ในเมื่อพ่อจ๋าย่านุเข้าสำนักงานตอนกลางดึก เอาผู้สาวมาฝากมาต้อน ลูกสาวอะอาย ก่อนจะออกจากสำนักงาน โอ้ย เขินก้นบิดก้นเบี้ยว กลายเป็นเรื่องตลบขบขัน หัวแตกกันวึ่นๆ คาสำนักงาน เสียงวิหก อยากหอมแก้ม แต่กะบ่กล้า อายว่าซั่นเด้ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว พ่อนกพงศกรนี่ฮู้ใจน้องอะอายขนาด ฮู้ใจลูกสาวอะอายขนาด มื้อวานนี่หลังจากที่น้องอะอายซ้อมสำเร็จเสร็จสิ้นแล้ว ก็ได้มานั่งขี้อ้นล้นซาอยู่ แล้วก็มานั่งหยอกกับย่าแตง นั่งหยอกไปนั่งหยอกมา พ่อจ๋ากับย่านุเดินทางเข้าสำนักงานตอนกลางดึกมื้อคืนนี่ แล้วก็มานั่งกินข้าวซุมแซวกันกับตลาดน้อยเสียงวิหกนั่นแหละ นั่งซุมแซวกันไปซุมแซวกันมา อะอายเห็นปุ๊บ กับบ่าวเบิร์ดนครินทร์ ก็ซ้อนรถไฟฟ้าคันเก่าคันเดิมที่ไปแหกโค้งมาหั่นแหละ ไปหลับในแล้วก็ลงข้างทางมาหั่นแหละ พากันสิขี่กายไป กายไปก็ไปเห็นผู้สาวนั่งนำพ่อจ๋าเด้ ย่านุก็เอิ้นทักใส่ พ่อจ๋าก็เอิ้นทักใส่ หลายคนจับกล้องจับมือถือขึ้นมาถ่ายทันทีทันใด คอนเทนต์ใหม่กำลังจะมาแล้วซั่นได๋ทุกคนเอ้ย อะอายก็เขินอายตัวบิดตัวงออยู่ท่านผู้ชม คันว่าเห็นผู้สาวนี่เขินอายอีหลีเด้ อะอายน่ะ คันว่าเห็นผู้ชายนี่ธรรมดา ธรรมดา แต่บัดเห็นผู้สาวมานี่ทั้งเขินทั้งอายตัวบิดตัวงอ เนี่ยผู้สาวนี่ ผู้สาวมาทางใดเนี่ยทุกคน ข้อยก็บ่เคยเห็นเด้ โอ้ พ่อกับย่านุก็เอิ้นลงมา เพิ่นสิย่างมาหาผู้สาวก็บ่ได้ เพิ่นหลีกเลี่ยงย่างไปทางหลังพ่อพุ้นบ่เนี่ย ย่างไปทางหลังพ่อ อยากกอด อยากจูบ อยากหอมเขาก็บ่กล้า เขินอายอยู่บ่เนี่ย โอ้ ของฝากจากพ่อรอบดึก ท่านผู้ชมเอ้ย พุ้นน่ะ น้ำตาแตกพุ้นบ่ เขินจนน้ำตาแตก ท่านผู้ชมเอ้ย พ่อก็หัวขวัญลูกอยู่ ย่านุก็หัวอักอักอัก ท่านผู้ชม เชื่อว่าหลายคนยังบ่ทันเห็นในคลิปนี้ เพราะว่ามาตอนกลางดึก โพสต์เมื่อ 8 ชั่วโมงที่ผ่านมานี่เอง แสดงว่าตอนดึกตอนดื่นอยู่ได้ทุกคนเอ้ย เบิ่งแหม บ่กล้า สุดท้ายก็บอสนุเอิ้นมา เอิ้นมาแล้ว ตัดสินใจมา มาหาผู้สาว บัดนี้อะอายเฮ็ดจั่งใดกับผู้สาว ท่านผู้ชม ให้ทุกคนไปชมคลิปนี้ซะก่อน ลอยๆๆ มาทางหลังได้ อ้อมไปเกี่ยวไปเวียนมา บ่กล้ามาหา ทั้งผู้สาวเพิ่นก็เขินอยู่ ท่านผู้ชม โอ้ย ของขวัญจากพ่อจ๋ารอบดึก ให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป มาหอมแก้มผู้สาวให้ดูหน่อยเร็ว ไปไหนมาลูก มาจากบ้านค่ะ มาหอมแก้มผู้สาวให้ดูหน่อยเร็ว เร็วๆ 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 มีคนอยากโดนหอมแก้มเร็ว ทาแป้งไว้รอแล้วนี่ ๆ ป้าบอมอยากหอมแก้ม ป้าบอมทาแป้งรอแล้ว เออ ทาแป้งรอแล้วเห็นไหมดิ เร็วๆ เร็ว มาเถาะ ป้าบอมกินข้าวหรือยัง เออ กินข้าวหรือยัง เอาไปถามป้าบอมดีๆ เอา ไปถาม ไปถาม จะว่าหน้าแดงสุด สูจะได้หน้าแดงขึ้นเยอะสัน โอ้ กูเมีย กูเมีย เออ ป้าบอมกินข้าวยางเขาถาม เออ ก็ถามป้าบอมดีๆ ครับ ป้าบอมถามดิ คันป้าบอมวีซ่าบ่ผ่านนี่ได้มาดูแลเลยนี่นี่ เออ เออ เอาแล้วบัดนี้ สิไปภาวนาว่าขอให้พ่อให้ผ่านได้บัดนี้ แม่ ลูกสาวข่อย ลูกสาวข่อยจากหน้าสีเขียวเป็นแดงแดงแล้ว มา มาเร็ว มากอดหน่อยเนี่ย มากอดให้ป้าบอมชื่นใจหน่อยเร็ว เอ้ย ย่างอ้อมเป็นหยัง เอาย่างอ้อมไปซะอีก โอ้ย จะมันมาขึ้นปอครับว่า อย่าแกล้งแม่ อย่าแกล้งแม่ พ่อรู้สึกพ่อเห็นกับได้ดู เออ เสียงสั่น อีเอากอดเลย หนึ่ง สอง สาม นับให้เลยดิ โอ้ย คิดอายเออ ยังบ่ได้ หอมก่อน เออ ก็เลยบ่หอมครับ ไม่หอมเลย ป้าบอมไม่หอม ป้าบอมทาแป้งแล้ว เร็วๆ เร็ว ร้องสั่นแล้ว หอมรถลูก เออ คือสั่นลูก สั่นไปอย่างไรคือสั่น สั่นได้หยังบ่สั่น มันเป็นมันสิตีเจ้าตีแม่ กำปั้นเลย เป็นฟีลประมาณว่าถามอะไร เออ เงียบบัดดิ ไอ้หอม หอมเลย คลิปมันยาวแล้ว เร็วๆ หอม ป้าบอมทาแป้งแล้ว ป้าบอมไม่หอมไหม เออ ทาแป้งแล้วทำไมเนี่ย เออ นั่น เห็นบ่ เอฟซี แฟนคลับ เป็นจังใด เออ นะ ในที่สุดก็ต้องได้มากอดเพิ่น กอดเรียบร้อยก็ยังบ่ทันได้หอมแก้ม กองเชียร์ก็เชียร์คักเชียร์แน่ บอสนุก็ได้เชียร์หลานสาวอาอายคัก ท่านผู้ชม อันนี้คือความฮักความแพง ความเป็นกันเอง ระหว่างน้องอาอายกับบรรดาผู้นำเสียงวิหกเนาะ ลูกก็คือลูก หลานก็คือหลาน บ่มีแบ่งแย่งแข่งขันเนาะ ยามใดก็ฮัก ยามใดก็หอม บ่มีคำว่าด่าว่าจ่ม แต่ว่าสมัยตอนอาอายมาอยู่ใหม่ๆนี่ โอ้ย บอสนกนี่เอาเด้ คันบ่ฟังความคือด่า อยากไปอยู่กับสวนเผือกสวนมันบ่ คันอยากอยู่นี่ คันอยากมีเงินมีคำ คันอยากมีอยู่มีกิน ต้องอดทนฝึกฝนหล่อหลอม ตอนนั้นอาอายนี่ไห้แตกคาเวทีเลย กว่าสิมีอาอายวันนี้บ่ธรรมดาเด้ทุกคนเอ้ย ต้องได้เสียน้ำหูฟายน้ำตาบ่จักกี่รอบ แต่ว่าสิ่งที่พ่อจ๋าเฮ็ดในช่วงนั้นน่ะ ก็เกิดเป็นประเด็นดราม่า แต่ว่ามาฮอดทุกมื้อนี่หลายคนฮู้เลยว่า โอ้ เป็นหยังพ่อจ๋าจึงฮ้ายด่าอาอายตอนนั้น ก็อยากให้อาอายได้ดีคือตอนนี้ คันอาอายบ่ถืกพ่อด่า บ่ถืกพ่อจ่มในตอนสมัยมาอยู่ใหม่ๆน่ะ จ้างกะอาอายบ่ได้มายืนอยู่จุดนี้ กลายเป็นนักร้องปลายแถว เฮือนก็บ่มี ที่ก็บ่ทันซื้อ แต่อันนี้ ผิดก็ต้องว่าผิด เออ เป็นตาเตือนก็ต้องเตือน เป็นตาด่าก็ต้องด่า พ่อจ๋าจัดการตอนนั้น จึงได้เพชรเม็ดงาม มาอยู่ในปี 2026 เป็นโตชูวงของเสียงวิหกไปแล้วตอนนี้ เนี่ย ท่านผู้ชม หลังจากที่เห็นคลิปนี้โพสต์ออกไป โอ้ย เอฟซี แฟนคลับให้ความสนใจมากหน้าหลายตา เนาะ หลายคนมาคอมเมนต์ ใต้คอมเมนต์ว่า อาอายนี่คือมาเป็นตาฮัก คือมาเป็นตาแพงแท้ เออ เดี๋ยวข้อยสิไปอ่านเด้อ คอมเมนต์นี่บอกว่า อีหล่าเขิน ว่าซั่น เขินผู้สาวคัก สะออนอีหล่าเด้ ว่าซั่นเด้ น่ารักจังเลย ว่าซั่น เห็นผู้สาวแล้วก็มาเขินคักแท้ ว่าซั่น ป้า หลายคนส่งใจมาให้เลย ส่งใจมาเลยว่า แม่ก็เลยเบิ่งไปยิ้มไป ว่าซั่น เบิ่งไหม น่ารัก เขินเลย ย่านุกับพ่อจ๋าขำอาอายเขินผู้สาว ย่าจ๋ากับพ่อจ๋ากะได้แกล้งลูกสาว ว่าซั่นเด้ อีหล่าเขินน่าฮัก น่าฮักจังเลย เขินแก้มแดงๆ หมดแล้วจ้า ว่าซั่น ถ้าเขินอีหล่าน้อย น่าฮัก น่าเอ็นดู จังเลย ว่าซั่น มีคนอาย ท่านผู้ชม โอ้ย มีแต่ความฮักความแพง เอฟซี แฟนคลับ พ่อๆ แม่ๆ ก็ได้ สนับสนุนเต็มที่ ให้อาอายมีแฟนเป็นผู้หญิง เออ เอา สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนอีกคลิปก็แล้วกัน เดี๋ยวคลิปต่อไปจะไปสอดส่องเบิ่งบ้านศรีวิไล เบิ่งน้องสาวธิดาลาว ว่าสิเป็นแนวใด เดี๋ยวจะมานำเสนอในคลิปหน้าก็แล้วกันเด้อ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี